เว้าพื้นผัวเนาะ มันมักถามแหมว่า เป็นหยังกับแฟนเก่า เป็นหยังจั่งมักเว้าให้เขาหลาย ก็เลิกไปโดนแล้ว เป็นหยังต้องไปซังเขา โอ้ บักอันนี้ มึงก็ถามแปลกเนาะ สิบอก บอกผ่านเฟซบุ๊กนี่ล่ะ บอกให้เข้าใจไปเลย ตั้งแต่มื้อนี้เด้อ แล้วบ่ต้องมาถามอีก คำว่าแฟนเก่าของเธอนั่นนะ จำไว้ใส่สมอง ว่าแต่มันขึ้นว่าแฟนเก่าน่ะ ฉันเกลียดโดยบ่ต้องเห็นหน้า ฉันเกลียดตั้งแต่ยังบ่ทันได้ยินชื่อ ซังอีหลีเด้ เว้าอีหลี อย่ามาเว้าฮอดมัน บ่มักอีหลี โฮ้ บ่อยากสิคิด สิให้ไปมักมันลง เว้านำมันลงได้จั่งใด ก็ฮู้อยู่ว่าผัวเจ้าของเคยมักเขาเนาะ โว้ ผู้ใดสิไปมักลง ถามแหน่เถาะ เฮ้ย แค่ได้ยินชื่อก็ขี้เดียดอยากตดใส่หน้าพุ้นล่ะ ซังหลาย อยากย่างเข้าไปแถหัว อุ๊ย เว้าแล้วก็บ่งาม บ่อยากเฮ็ดจั่งซั้นนะ ก็เลยซัง บอกให้รู้เลยว่าซัง ซังแฮง บ่ต้องมาเว้าให้พ้อ บ่ต้องมาให้พ้อนะ บ่มักอีหลี จำไว้ บ่มีผู้หญิงคนใดอะ ที่สิดีกันกับแฟนเก่าได้ดอก จำไว้โลด คันให้ดีนั่น มึงอย่ามีเมียมาก่อนกู ให้มีกูผู้แรกผู้เดียว สิได้จบ บ่ต้องมีปัญหาแฟนเก่า เข้าใจบ่ เข้าใจบ่ ฮึ ซั้นเด้อ